ลอตติบุนคือโยกอดโยได้มั้งบ่าบ่าตัวยังมันดังไงแต่จับเชิงชุบมาต้องมาบังลาเสียได้โยมั้งแต่เมก้าก็ได้คอนเวิร์ตมุ้ยคือก็ได้ปราบปรามชิมดังลานสล็อตดาวจีดาวตัวจีจังกันเลยบ้านบ่าดาวจีจังก็คือจะเรื่องล้อจังหวัดเฟเทนต์ที่เอ็กซ์พอร์ตแลนด์แต่สายเฟเทนต์ไปก่อนเนชอนเอ็กซ์พอร์ตแลนด์ก่อนมีสเปลไอปลาจุ่มเหมือนวันจันทร์ก่อนไอปลาจุ่มเหมือนฟลิกจังก่อนไอฟลิกแต่ทอนกับบ้านด้วยก่อนเอาจุ่มเหมือนสเปลวันจันทร์แต่ไปดูดิเมย์โอ้อะไรก่อนน่าจะเชื่อเรียกกันลูดอกดายล์ลูเกมอย่างบ้านบ้านเบอร์ชิโก้ชิโก้บ้านไหนอินดี้เด่นอินดี้โซนยังไงบ้านชมมั้ยภาษาตกลาสติกมั้ยโยชมอราฟามมั้ยล้อโอ้ว้าวเฮ้ยตรานี่คือตรารบบทีม SV ชมอราฟาเลอร์ก่อนก็จะอีดิทเอ็กซ์เพอร์เลอร์คลอดมาตี้ว้าวโอ้โหเอ CSU ทีม SV ทีม SV ป่ะตรานี่คือตรารบบ SV มั้ยนะ SV ต้องเล่นไงนั่งน่ะว้าวป่ะเยอะกว่าบ้านวิภาคไทยជាមួយនឹង early game ត្រូវធ្វើបែបណានិង PA ធ្វើបែបណាត្រូវបាទតែអាចនិយាយបានថា game នេះគាត់មាន late game សម្រាប់លេងណាបាទគាត់មាន late game សម្រាប់ຕົកគឺ cloud បាទអញ្ចឹងអាចនិយាយបានថា game នេះគឺរៀងវិបាករៀងៗៗពិបាកបន្តិចដូចគ្នាបើសិនជា team SV គាត់យក early ទាំង5 early ទាំង5ពេកតែបើសម្រាប់ CPU គាត់មានឆ្នៃមួយជាមួយនឹង cloud late game អញ្ចឹងអាចនិយាយបានថា game នេះបើសិនជាអូដល់ late game ក៏មុនដំបូងរំពឹងថាឃើញ experience late ដែលអាចជីកបានបាទបាទឥឡូវជីបានមែនជីបាទទូហ្នឹងហើយលេខអ៊ីឌីតឥឡូវខ្ញុំឃើញអីជាមួយនឹងធីមដែលមានពូរ៉េរ៉ូស្ដៀងស្ដៀងគ្នា CFU Semi-Sweet ហើយជាមួយនឹង Pro Esports សត្វតាជីមានដៃអ៊ីឌីតដូចគ្នាចូលចិត្តលេខអ៊ីឌីតដែរ3ធីមហ្នឹង Pro Esports មានតែសារមានអូឡាទេយ៉ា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 គាត់ដូចគ្នាបាទចុះក៏សូមស្វាគមន៍មកកាន់ការប្រកួតរវាងក្រុម CFU Gaming បាទជាមួយនឹងធីមឯងនៅក្នុងហ្គេមទី2ដែលសម្រាប់ចុងស្នារបស់ក្រុមទី2ដើរក្រុមណានឹងឈ្នះនៅក្នុងហ្គេមនេះបាទការ convert ត្រាស់មួយនេះរបស់ CFU គឺកាចមកស៊ីហ្គេមអីស៊ីមិនកេះដែរបាទគឺសាហាវមែនតើហ្មងគឺយើងនឹកស្មាតដល់ទេបាទអញ្ចឹងណានេះ complete ជាមួយនឹង sting sting ផ្សេងផ្សេងផ្លូវការដែរសាចុះពីរ៉ូតលេសូមួយដូចខ្ញុំដែរនឹងការដេញគប់យកតាមឡងជាមួយនឹងការ spam ផ្លូវគប់ចប់ជាមួយនឹង B1 អត់មានអីរត់ទេឈូ2តោដាក់ទៅគ្នាយ៉ាបាទមិញថាជាប់2ដងហើយបាទអញ្ចឹង complete ជាមួយនឹង sting ផងដែរណានេះ sting ជាផ្សេងឆ្អឹងអូអូយ៉ាមិនដែរ11ជាប់ដូចគ្នាផងដែរគប់ខែមកភ្លើងទៀតជូនជាមួយនឹង sale baby ដូចគ្នា game នេះគឺពិបាកលេងមែនតើអូ my god បាទ CFU គឺយើងដឹងហើយគឺជាក្រុមមួយដែលចូលចិត្តលេងជាមួយនឹង UBE UBE នឹងគឺជាត្រាស់មួយដែលសំញាំតប៉ែខ្លាំងមែនតើឥឡូវមកត្រាស់តប៉ែទៀតបាទ slow chat ម្ដងនេះមែនត្រាស់ UBE ទៀតណានេះដឹងត្រាស់អីណាវ៉ូមួយមួយ speed 4នេះអូបាទមានមេកបាទមានអារម្មណ៍ថានៅពេលដែលគាត់យកមួយ speed នេះគឺអត់សូវចំណេញណាបងបាទ 5% ដែរណាអត់យល់យល់តែការ rotate គាត់រៀងលឿនក៏មិនតែបើយើងនិយាយពី team fight អីដូចជាមិនសូវចំណេញប៉ុន្មានទេបាទ early game ហ្នឹងបាទ early game បាទចឹងញ៉ាំមកមើលដូចគ្នាប៉ុន្តែ game start 1នាទីជាអត់មាន first blood តែមានការ flash មកថយមកចង្កងខែមកដៃមកស្គៀតទៀតដូចគ្នាប៉ុន្តែប៉ុន្តែមានការជាប់ភ្លើង flash មកក៏ក្រោយវិញដូចគ្នា detect kill ក៏មកដល់ V3 តោះដកថយទៅវិញបាទអត់ចាប់ជាមួយនឹងការមានការ spam ជាមួយនឹងភ្លើងចំទៅលើ sale baby sale baby ផងថាអូយកុំឡែកឡែកឈឺដែរប៉ុន្តែខាងលើអត់មានបញ្ហាទេក្នុងណាជាមួយនឹង Vado មានការដឹក spam ដឹកគុកដឹកវាយតែ Vado តោះតែលោយកតាមនៅ Vado តោះមានលេវ4នោះទេយ៉ាងមិនដែរខាងក្នុងនេះ Vado អាចនឹងមិនបានជួយធោះៗដូចគ្នាផងដែរមានការដឹក spam គុំយកតាមនៅបាទលៀមលៀមជាមួយនឹង flick ទៅលេវ4ការបាញ់ឡាស៊ែរបាញ់យកតាមដល់ទៅលើ Renzo Renzo ក៏លោដូចគ្នាអញ្ចឹង HP ទាំងសងខាងគឺស្ទើរតែលោបាទជាមួយថាណាគេបានទៅចូលបានយកលេវ4មុនគេជាមួយនឹង Experience បាទលេវលេវជាមួយនឹង Bevel លេវ4បាទដូចលេវ4ការ copy ជាមួយនឹង Flame C ដូចខ្ញុំណែប្រកាសបោះមួយចុច RT 8ខលការ Cancel ប៉ុន្តែខាងក្នុងនេះជាមួយនឹងទឹកដៃស្មៃ Flick ឬក៏ Detective Flick ជាអ្នកយកបានគេមកណែជាមួយនឹងទី1ប៉ុន្តែប្រកាសចាប់ខ្លួនមួយជួរជាមួយនឹង Detective ប្រកាសនេះជួរជួរខែមកបោះ10 kill បងពីរោយកតែម្ដងបាទបានជាមួយនឹងថោថោហ្វ្រីជាមួយនឹង2 kill 1ផងដែរសម្រាប់សមាជិករបស់ Team Mac មិនតន់អស់ចិត្តចូលទៅ invest ជាមួយនឹង Red Bull បានយ៉ាងជោគជ័យមួយទៀតផងដែរអ្វីដែលសំខាន់យើងឃើញណាជាមួយនឹង Flick ក៏ដូចជា Detective 2 game នេះការ retry មួយស្មើណាអត់ឈ្នះ Flick ទេបាទយើងឃើញថា2 game មួយមកម្លេះយ៉ាបាទមិនត្រឹមតែបាត់បង់ជាមួយនឹង Objective ទេបាត់ទាំង2 hero ទៀតផងដែរទាំងថោថោទាំង Red Bull និងថែម2 hero ទាំងមុំមិញមក Ultimate របស់ Flick គឺឈឺរំលាយពីសមាជិករបស់ CFU យកតាមមួយ out ទី1ពុះរំលាយសាក់សពយកតែម្ដងជួយអូនណាយ៉ាពុះដងជួយម៉ែ
บ่าจังคือยังคืนไงมาปูไม่บ้านปีเคียวจังคือทีมเมกโนบมุกปีเคียวเตียนฮาวโอ้โกเลนเขาที่ชนได้มาเคยจัดมาเคยจัดมาเคยบ่อยโอ้ยโกมาเดซ่าดาไลฟ์ก็ฟาร์มปีปีแลนด์นี่บ่าอันนี้คือเรื่องรอมันแทนดำใบรุ่นโกเลนข้างครามข้างครามข้างครามสวายช่วยในการจำจากมวยนังทางแดกโอ้โหเซลเบบี้ว่ามันข้าจับบ้านแต่เลยอดวิ่งบ่าว้าวยังไม่ได้ใช่คืนช่วยเราวันนี้เป็นการสมัยไฟยอดดำเราช่วยในสไตล์นี้คือสไตล์ที่เธอสาบเปล่าจับทวนมวยไม่ต้องแต่เอ็มยุนเป็นการจับโกโอ้บังกันเราช่วยการโบวันนี้เทคเจอร์เอาแต่เต้นในจับปูยอดเราปะแต่ทวนมวยช่วยปะบังเทคเจอร์ไปสเต็กไอ้เซ็ตไปสเต็กปูปังปะปูปะบังช่วยเจอแต่มันโด่งบ้าว้าวการยันแต่ทีมแม็กในขนมแกมวยนี่ไวครุบแลนยอดแต่มันโด่งมันท้าจังโกมันท้าแม็กมันท้าสเปอร์ริสมันท้ากุนแลนในขังกรอบบ่ายไม่ได้ขังกรอบไอ้ลำบัดบังช่วยนั่งซิงต่อเทียนได้เคลียร์แต่บนสเต็กหมาไปจงแล้วปีได้บ่อยเคลียร์ลิงสเปรย์ด้วยเคลียร์บ่าโอ้ใบไม่ประกอบชี้ยมรถไฮไอรถด้วยภาษาไม่หลายตอนเป็นออลติเมทบ่าจังเลยยังมันเคยด้วยเคลียร์ว่าไงโกลิสเลิฟใบเคโกลก็โดนจีบทอทอกับเมกาสปอนในเคลียร์ว่าไงยังเล็กเมื่อไนจังก็เลยโรเวลบอกประกอบคือคอกนิปปี้โรเวลดิแท็กเทียวต้องโรเวลบุ้ยเต้ป่ะยังอาสาคอยยังนะแท้ดิแท็กเที่ยวแต่งแต่ละแบบเลยเก๋บอลแต่แล้วคลิกมาละแบบเลยวิ่งโอ้โหหรือว่าจ้างจ้างไปหลบแกบนอ่ะแย่แต่ไว้แต่สำคัญแต่แต่เคยไปแต่ป้าไปแต่ไว้รอไปคอนโทรลเอาแท็กเที่ยวกูแต่งแต่เคยปรามเคโกลจมวันนักดิแท็กเที่ยวแต่งแต่ละแบบเลยเก๋หลบปรามเนี่ยตีบูนเคโกลจัดบูนเคจัดจัมพ์เคโกลิดบ้าจมวันนักสระมวยนี่คือบุบบ้าเลงเหมือนแต่ละให้เราพ่อยพ่อยชราไปอันใหญ่บ้านจังนายมวยเทียดโดยจะบานใหญ่ฮีโร่ก่อนเออร์ลี่ตายเออร์ลี่ตระบานกี่ใบเองบ่าเยอะนั่งไม่ได้บ่าสำหรับเซฟยูสกอร์บอร์ดยังผมมวยโซดบ่าบ่าประตูในการเลือดดึงประมาณมาเคยตรำปั๊มนาทีให้ก่อนเซฟแฝงเพย์ชัดเกมนี้ใหญ่รวมเตอร์ทิ้งแม็กโดยเกมมอนจังกล็อกโก้ชนะนักน้องเออร์ลี่ไล่ดีไม่ชนะไล่ได้จับทวนจอยอาร์ตี้คอนเซิร์ตสตันด้วยเฮลการสเปมเลือกกุบโยได้ไม่โดนตัวเซลเบบี้ในข้างในสองของติดกุบดอลอัดหน่อยเบบี้ว่ากันเลยยังไม่ได้ว่าดูชิมวยน้องเรนซิโอด้วยข้างในเหมือนการดิ้งสเปมดิ้งชวนเลนโยได้ไม่โดนตัวเลือกวาโดก็แต่ครั้งเลือกก็มีการบัลแมปเอาไปมีโมก็โดนชี้ข้างน้องในวาโดอันนี้ไม่ไปห้ามเลยก็แต่จับชื่อบัลอัลเมดเนี่ยตีบ้านด้วยข้างในมันได้ช่องรับบัลโดชิมวยวาโดบัลลาเซียเรียอาร์ตี้โยได้ไม่โดนชิมวยซีชิมวยน้องรวมนี่กันเชื่อปลาสังขารกันเลยเป็นเด็กเนื้อสมมติสมาร์ทเชอร์บักฮันที่ไม่โลออฟใบเงียบโอเคบ่ามาบังมันคือดีแอคชั่นเราบ่วาดูจับเพื่อจังชูรถฝ่ายใต้จะซาดเซเวอร์คอนฟลิกต์ตัววิมุกคือจับบอกอยู่ตามเดิมบ่าแต่ไว้ในสำคัญเฮงให้เด็กสเปรสจับจบบ่าจากเยอรมันเคยดิ้นมองได้แข่งเลิศไหมคือบัตรบองชมระวัดดูสโลปเป้และทีมไม่จมดันคลามแต่ในครั้งเออร์ลี่เกมเซตเกิดคือโกลลิตเลิศลองผมมวยชุดผมมวยเคบ่าปาโซนมาชมวยในการน้อมเคียวชาร์ลเหมือนเดิมบ่าจับทวนดอมซันมวยชกชมวยในฟลิกด้วยคิมมอนไนมิการแจ๊ฟไฟมวยจ่องบานแรนเบอร์วายโยนำเราเดินไอโยบานด้วยคิมมอนไนชมวยในคาร์คโนมิการมวยมัวทั่วดูได้มาชมวยในการจับทวนมวยในการดอมด้วยคิมมอนไนเดี๋ยวเราต้องคือบุกบ้าไว้ที่เราเหมือนเดิมสเปมเลนใจไงบีโบก็ปีบ้านชมวยในอัลตแมร์บอลดีแท็กทิวเด็ดบ่าคือบุกบ้าคลางเหมือนเดิมชมวยในเกมวันนี้ด้วยคิมเยสบาชมวยนั่งครับปรับมวยเนี่ยตีบาทีมแม็กฮะเบย์อยู่จีนอ๊อบบุกเตลเซียอยู่คือชาร์ลส์มันแดงมาชาร์ลส์โย่ตัวแมนแดงนั่นเนี่ยคนแต่ไปแต่สำคัญเธอเมื่อกระเล็กเมื่อซิงห้องนะซิงเหรอจะประดับบุกฟ้ามันนะแต่ก็จริงเลยโอ้ขากระเอาโกเลนไฟบุกฟ้าประแต่ซิงบัดบังชีวิตบัดตื่นเฮ้ยจะซาตุเมย์เราบอลไหลกูชาร์ลส์เป้ถ้าไม่ไหลก็จริงบ้านชมวยนั่งรถโง่ได้ไหมบ่าชาร์ลส์ประเดี๋ยวก็แถมโซนแถมโซนบ่าทท้อกับบานโจโยตายมาโดนจับเตียงมวยยังไม่ได้มีการสแปมไหวเลยว่าดูโยตายมาโดนสมัยโยบานเด็กนี่พวกนายชมวยนั่งทท้อบ่าปั๊มใบโซนปีนตีปั๊มปั๊มเนตีปั๊มปั๊มเคโกลิดเด็กนี่จราจรแต่บ่าชมวยเขาเธอมวยเด็กนี่พวกนายเดาะทอยบานปีสมาชิกระบบขั้นทีมแม็กเด็กนี่ตัวเล็กก็เข้าขึ้นในจราจรแมนแต่เนาะบ่าเมื่อไอคิมอ่ะใบเคบาดบ่าแปลนแฮตซีแมทเฟกโรว่าก็จะเจอโรสโกบาซิงต่ำเชงชมวยดับบอลฮันเทอร์เมื่อตายไปเนาะว้าวโคฟโก้เนี่ยชามแต่ใบเคจังกันเลยเขาคนนี้ปีเคบ้าโก้คนเล่นคนนี้ใบเคคือชามแต่แฟนแต่ไม่ไหวทิ้งไว้ทั้งโบกไว้ยังจะเซลเบย์มาตายกันกันเลยบาอาตีบาตัวนุ่นเต้เนี่ยตะบัดบอลชมวยบาโดเฟลซี่บินบาบอลนุ่นเทียมได้ชมวยการต่อสามมวยจวบฟลิกเกอร์ดอกทอยมาตัวเคลียร์ชมวยนั่งเรนซิโอมาตายเป็นการดึงตามปีบีโมดีอย่าจ้องดึงแจ็คจ้องดึงจักรด้วยคือว่าไงบ้าบ่าจังเครื่องท่าตรำผมไปเนี่ยตีเจ้าบัดโซนตัวเลือกแห่งกรมเชียร์อยู่แต่น้อง
ซียูจะสร้างตราโดยยังบางยังตราก็เล่นเอลีสักชัวเติมมิดดับเบิ้ลตัวไปคลอดมีนไปบายเจ็ดทะเลทีมแม็กไว้ตั้งปีเอลีเกมแทนการคอนโทรลอัพจิตเยอะแต่แฟร์ตั้งปีอัพจิตเยอะทีมวยนี่จะทอดทีมวยจะกระทุ่ยกวาดประบาดตุ๊กจมูกนั้นหลุมนั่งระบบข้างทีมแม็กในการพุชมาแต่อินเวดเตอร์ท็อปโฟร์อาร์เรดบัสก็โดนเชียจมูกนั่งอัพจิตเยอะทอดทอลยับบ่ามันการต่อต้านโซนเซลเบบี้บนใต้เทอร์เรตตีฟีนมิดแลนด์บานบัดบองบัดฮอยชมวยดังสมาชิกระหว่างทีมเซียยูเกมมิ่งจังไม่ได้กุปปี้โยตราบอสทีมเอสวีมาบนใต้ที่รอมแท็กเล็บแชมป์กลางประเทศเอาโจ๊กใจยูเต้ชมวยในเกมนี้บ่าพูดซะแต่เกมโกลเลนชแนลเลนเฮ้ยต่อไปช่างก็ชแนลหรือว่าชแนลลอยนิดต่อไปช่างคือเปอร์ฟอร์มาเชนเปอร์บาร์ดับเฮ้ยผมเบย์ที่ดับเฮ้ยคือคอนเทนจานแมนเดนเลยชราแล้วนะบ่ายังครอบจนจากดับนิตี้มันดับเคยังนี่ทำผมใบนิตี้ดับเคยบ่ายเขาให้ช้ามแต่จังเอาไว้ได้ทั้งเฟอร์คือก็สกิลยอดล้อต่ำใบบกกระดักเตะบ่ายสัตว์ยิงมีกลมห้องพุ่งแน่บัดบองสมัยจะจับปีปีล้างเต๋อคือเกมทัวร์ทีมแม็กไอ้หนังอ้อยซีอูกระลับเกมไปบ่ายบ่ายไอ้หนังเรื่องมินรูปเพิ่มในการล้างหรือก็ก็สกิลยอดออฟฟิชิลเซฟบกกระดักแจ้งถึงแม้อย่าแต่ตัวบ้าบอกได้นะบ้าแต่เกมมินกอดบอสซีได้กอดเมียนชมวยนั่งคลอดเมียนชมวยนั่งวัดดูวัดดูเป็นตะกัดบ้าชมวยนั่งโอ้ถึงแม้ตัวไอ้เงี้ยส่วนในการเคลียร์แต่เลยมินินเลยบ้าบ้ายังชมวยจะแสงแต่นั่งไอ้ปังได้ปังจะเลยเซ่เบบี้ซะเซ่เบบี้ก็ชิบะเพย์โดนโลดจับแบนนะจังเลยขนมการได้มวยแต่ก็จับบ้านสมาชิกมวยบอสซีอยู่ก่อนทัวร์ไอ้แกบกเบสต์ตัวบอสแข่งตรงแม็กกับเลสซีอยู่กับเพียงเงี้ยมีเพียงเงี้ยสู้เลยคืนนี้บ้าจังยังบ้านเคยได้ขึ้นมาในชุมนุมลอดในไต่เสกช่วยยกบ้านปีทีมเมกแต่อย่างนั้นไหมลอดยกบ้านตาไอเตอร์ชุมวยดังกายบุกโจบันเจอร์ว่าเสียยูเกมมิ่งบ้านได้หรือเต๋อบ่าเอาสังเครียมเพลย์ตักนี่คือปัจจัยสหายไปเด่นบ่าเอาไว้เดี๋ยวย้อมเคยมวยเจอได้จุดนึกควักแค่ระบบแข่งเสียยูคือคลอดคือก็อาศัยตัวแฟมเต๋อไปแต่เกมปอบไปแค่ก็ปอบไปคือได้ในเออร์ลี่เกมไหมเนี่ยบ่ากดบ่าแฟมไปเดี๋ยวมันคือเกลือทั้งไม่ถ้วยก็ตั้งแต่ก็ว่าได้จะได้แบบมันยังเคยยังจมูกนั่งซิงก็เชียร์แฟนในบททอมแลนด์แต่ตื่นหลายโซโลคิลก่อนหดจังคือผับแม่ก่อนแมนเดนหลายผมมวยเคี้ยวแล้วช้าแล้วนะบ่าผมมวยโซ่นะเคดีเกมเสาร์ไปแต่ก็ว่าแล้วนึงหลอดมาอ้อยก็บีบ่าจังก็ยังเคยได้ขึ้นวันนั้นหลอดก็มาโดนได้ขึ้นยังจมูกนั่งกะบุกโจ้ตะบันเตี้ยรบกวนเซียร์เกมมิ่งได้ขึ้นวันนั้นจมูกนั่งมังโตมีการจับทวนมวยจับเชือกจับเตี้ยจะไปไหนมาดูบ่อมวยจับปังอาร์ตี้ไฟทวนเซลไปมีโยนรับตายมีการตระเข้มมวยสมาร์ทได้ขึ้นวันนั้นตายเพลย์ใจพอตาเตซี่มีการมีไฟมวยมีโมมีโมซ่าเป็นไหนปลาตะการกลางเลยมีการเรซิโอมีการจับได้ขึ้นวันนั้นบ่อชิมวยได้กระโดดไปเลยจะห่วยปอมอันจะไปได้ปตายปีนมันไปหาชิมวยเรซิโอแต่ต้องจอมเตี้ยชิมวยได้หลอดได้ขึ้นวันนั้นปตายตอนจอมตัวเตี้ยชิมวยมีเนียนทบก็มาดอกชิมวยการดิสเปซไปเลยฟรีโยนได้ดอกฟรีอันนี้ไปหาคนเลยจอมเตี้ยชิมวยได้ทันสตาร์เตี้ยไปลาเซียโยนได้ดอกปตายจอมกร้อยชาร์ดอลจะเลยฟรีมาได้ CFU คือจีบครอมวยปากกาดิฟันบอกปากกาดิฟันก็ปากกาดิฟันปากกาดิฟันเหมือนกันอ่ะปากกาดิฟันนั่นไงแต่เชียร์จะล้อมวยแต่กดอักโยชนะทั้งเกมที่ไม่ได้เลิกบอลอีกฝ่ายบ่าน่าไม่เทียบด้วยแต่ยังบ้านใหญ่บนนั่งตั้งปีลอดเหมือนตอนมาบองกะกะคือการบกแท้คืออันใหญ่บ้านท่าจีครูธนาคมวยสำหรับทีมแม็กพองได้แต่ซาแต่เกมียนจีมวยนั่งกอดบอสซีเจ้าแสดงแบบมันยังเคยยังจีมวยนั่งลอดเมาส์คือจังยอจีมวยนั่งทีซีแต่เพลย์มิดแลนด์บ้านก็ปะแต่เพลย์เมย์จีมวยนั่งดิเมย์ซีปัญญาติเมย์น็อตคือโฮตังกองตังกองยาตามน้องบกรูมแทงจีมวยนั่งซิงล็อกจีมวยนั่งบีโมบ้านอย่างจบใจเด่นจังทัวร์ไอ้หมวยทีมไฟแต่บกจีมวยนั่งลอดเหมือนจบใจประมาณเต้สำหรับสมาชิกของทีมแม็กพองได้จังหนักคนนี้ก็เพลย์จีมวยนั่งวานาพองได้หนักคนนี้วานาแล้วในจีมวยนั่งได้กู้สาขาใจใจเป็นบอมบ์โมบายลิชเชนส์แบงค์แบงค์เพลย์การ์ดกับจีกับไปโยตับน้องซิงไอ้ไม่ไปห้ามตามการบอสตันช่วยตัวไปเรียกขึ้นมาได้เรซูมการติดตามโฟล์คตามจูบานูจิโก้มาแล้วเต้เอาไปสเต็กเต้ไปสเต็กมาเลยจิโก้โยตับน้องเตี้ยยังขาดการยิงขึ้นมาได้ชุดการโบกไปเรือบานูโยตับน้องบานูมีการช่วยอาร์ตี้ปะตาบานบานยูเต้จับจิโก้ปะตามีจุดประตีการมาไว้ก่อนมันรั่วตัวเคลียร์ชุดการบานูบานบอชุดการบานูมวยได้ขึ้นมาได้ปะตาสมาชิกระบบการเทนเซียยูเกมมิ่งมีการล็อกทอยได้ขึ้นมาได้สโลเปดอัลลอดจัดการตัวเคลียร์น้อยขนมเป้ไปเลยมาไพ่ใบวิธีที่เด็ดลอดนังการชมวยท่าเสียยูอาโจมากระแทกชมวยนังลอดมวยสมาร์ชมวยนังทีมแม็กได้เตะเอาไว้ได้ย้อมเคลื่อนจุดไลค์ไหมเงี้ยบ้าบองย้อมชงอจึงเก้แตงสมาชิกของทีมแม็กเนี่ยปรามเนี่ยก็กระพงไวเรดบ่บ้าก็เป็นไลค์เรดบ้ารถมอมบิดแตงอัพจะเชื่อกอดมิ้นมินเนี่ยนังมิ้นมิ้นปัตย์แค่ปรามเนี่ยบ้าแฮดได้มันก็เป็นไลค์เรดบ้ารถมอมบิดยังดังไว้ได้ไปหลายนั้นย้อมชงอเหมือนเดิมบอก
บ่าม้อยชุมนังล็อกตัวเคมอนได้ชุมนังกากับสอจับสตันจวบชุมนังเรซิโอปะแต่เรซิโอก็ควักกันสาตีนเคมอนได้บ่าชุมนังกระโดดเฮ้ยปลาจะเฮ้ยม้อยยังไม่ได้บกไปเรซิโอยกตามรับแต่ล็อกยกมาไปทีมแม็กในเคมอนได้ประการติดไว้ยกตามเราบีบอสเปรย์บีเบกเลยปะแต่เธอไอ้ใจในเคลียร์ดอกทอยมาไว้บ้าบ่าจับสตันนักเลียดน้องปีเนี่ยนั่นนั่งคิดตาลุ้ยยี่เต้บ่าสั่นเชียร์ทีมแม็กควันได้ตาไว้กินยกไว้ชุมนังมาตามกันไหลเนี่ยยังกระทั่งคือกบในตาโจมันจ่อช่วยกรมเสียฟิวด้วยนี่ได้สร้างดึงเมย์ดอกบอสีก็โดนจีสกิลปาพกสกิลการดักสตันบอสีคือคลิกก็หล่อได้นะมุ้ยคือดึงเมย์สตันดอกบอสีคือชิปประเภทดึงเมย์สตันเอลีเด็ดยังไปโจมัดจอมามากระดกตู้จ่อยยัยช่วยไว้ตัวนบานยัยแช่ฟ้าพลอยพ่อประตายการจับแจกคอมาขัดกระดกเออปัญญาสมิธแตงเกี่ยวประตายขัดกระดกนี่เรสโอจบไปปุ๊บลายโจมไปแจกเอาแต่เราชุดการปล่อยอาสมัยในคิวมาในชุดการรวมยี่กันเชิญลายจิโก้ตีมาดูมากระกระดกไปเจอคิวมาในชุดการปกไว้ได้มาดูมาได้ปัดบอลสมาร์ทบอลการ์ดที่เสียอยู่ด้านใบหนุ่มสี่ไอจีเนี่ยมาต่อมาปูอัลติควอตโยตามเราซาเดเปลซี่เดอะลัสแมนสเตติงมาไล่ดีเฟนส์ต้องชอบชวนเลือดเตียนุเต้จีจีคัมแบ็กอิสราเอลบีทีเมกบาอาบาซาโตแห่งครอมแมกแต่บานยกมวยเป็นตู้ซ้อมมาเว้นจะเลือดทีมซี